안녕하세요, 마카롱입니다. 네, 제가 오늘은 가마솥이란다. 그, 그 벽난로 만드는 거를 알려드리려고 방송을 올리는 겁니다. 에헷, 네헷. 네, 그럼 지금 벽난로를 만들어 가보도록 하겠습니다. 마인크래프트 벽난로 만드는 법, 시작. 음, 어, 여기는 제 구역이라 저쪽에다 지을게요. 이쪽에다. 뭐야? 네, 그러면 여기다가 준비물은 이 네더벽돌하고 네더를 가고 네더벽돌 그리고 철창 그리고 라이터가 필요해요. 네, 그러면 일단 여기다가 이렇게 두 개를 뚫어주세요. 더 넓게 하시려면 세 개 뚫어주셔도 되고, 그럼 이제 이렇게 여기까지 해주세요. 여기까지 해주세요. 그러면 지붕을 만들지 않고 싶은 분은 안 만들어도 되는데 저는 지붕을 만들게요. 네, 그리고 여기다 이렇게 하고 라이터를 붙이면 끝! 쉽죠? 네, 이제 벽난로가 완성되었어요. 네, 그럼 지금까지 마카롱이었습니다. 예. 에이, 내가 이걸 왜 부시지? 미쳤나. 지금까지 마카롱이었습니다. 좋아요는 필수, 구독하기 꼭. 안녕. 구독하기.